MPO 광모듈 단면 검사, 그것이 알고 싶다. 깨끗한 MPO 커넥터 단면을 손가락에 살짝 닿게 합니다. 화면 중앙 코어 원에 검은 점들이 보이죠? 손가락에서 묻은 이물질입니다. 전세계 1위 AI 광모듈, 제조사 이노라이트 MP 광모듈 단면입니다. 화면에서 깨끗한 단면 확인하실 수 있죠? 1번 코어부터 12번 코어까지 모두 깨끗하군요. 이번엔 일부러 오염시킨 MPO 커넥터를 이노라이트 MPO 광모듈에 꽂습니다. 방금 전 그 깨끗했던 코어에 검은 점들이 생겼네요. 손가락을 살짝 건드린 MPO 커넥터를 한번 체결했을 뿐인데 이번엔 US-코넥 MPO MTP 전용 클리너로 이노라이트 MPO 광모듈 내부를 세척합니다. 힘차게 눌러주셔야 깨끗이 세척됩니다. 과연 단면이 깨끗해졌을까요? 다시 깨끗해졌네요. 당신의 똑똑한 AI 뇌 건강을 위한다면 MPO 광모듈 단면 세척, 클리닝 잊지 마세요.